హాయ్ ఎవ్రీవన్. తులసి ఆకు అంటే తెలియని వాళ్ళు చూడని వాళ్ళు ఎవరు ఉండరు కదా. కానీ దానివల్ల వచ్చే బెనిఫిట్స్ ఏంటో మాత్రం చాలామందికి తెలియకపోవచ్చు. ఈ వీడియోలో ఆ తులసి ఆకు వల్ల మనకి ఎన్ని బెనిఫిట్స్ అయితే మనం పొందవచ్చో అవి తెలుసుకుందాం. తులసి ఆకులు అల్లం రసం కానీ లేదా తులసి ఆకులు అల్లంతో చేసిన కషాయం కానీ రోజుకు ఒక హాఫ్ కప్ తీసుకోవడం వల్ల మోకాల సమస్యలు అంటే కీళ్ళ నొప్పులు మోకాల నొప్పులు చాలా వరకు తగ్గే అవకాశం ఉంది. స్కిన్ మీద ర్యాషెస్ రావడం లేదా చర్మ నిగారింపు తగ్గడం లేదా ఇంకేమైనా స్కిన్ ప్రాబ్లమ్స్ వచ్చినప్పుడు ఈ తులసి ఆకు రసం నిమ్మరసం కలిపి రాస్తే మనకి చాలా మంచి ఫలితం అనేది కనిపిస్తుంది. జలుబు దగ్గు నుంచి త్వరగా రికవరీ అవ్వాలంటే వేడి నీళ్ళల్లో ఈ తులసి ఆకులను వేసి మరిగించి ఆ నీటిలో ఒక స్పూన్ వరకు తేనె వేసి కలుపుకొని తాగడం వల్ల త్వరగా ఉపశమనం పొందొచ్చు. తులసి ఆకుల్ని రాత్రంతా నీటిలో నానబెట్టి ఆ నెక్స్ట్ డే ఆ నీటిని మనం పుక్కలించి ఊయడం వల్ల అది మనకు మౌత్ ఫ్రెషర్ కింద పనిచేస్తుంది. తలనొప్పిగా ఉంది అనుకున్నప్పుడు కానీ నిద్ర పట్టడం లేదు అనుకున్నప్పుడు కానీ ఈ తులసి ఆకుల్ని వేడి నీటిలో మరిగించి ఆ నీటిని త్రాగడం వలన తలనొప్పి నిద్ర లేని సమస్యలు వంటివి చాలా వరకు తగ్గుతాయి. చూసారు కదండి తులసి ఆకు వల్ల మనకి ఎన్ని ప్రయోజనాలు అయితే ఉన్నాయో. ఈ టిప్స్లో మీకు ఏమైనా యూజ్ అయితే కనుక మీ ఫ్యామిలీ అండ్ ఫ్రెండ్స్కి కూడా షేర్ చేయండి. వీడియోని లైక్ చేసి మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.